자, 안녕하세요 대표님. 네, 올해 또 만났네요. 오늘 여기는 어디죠? 여기 양평. 아, 양평. 맨날 그 가까운데 오신다고 해놓고서 조금만 더 가면 돼 그러면 항상 오는 데 경기도 굉장히 가까운 거네요. 그나마 앞으로 저랑 만나는 곳이. 네. 알겠습니다. 그보다도 여기보다도 제가 여 온 게 좋은 게 여 사모님하고 여 건축하시는 대표님이 예. 저는 열정이라 해도 못 따라가거든요. 아, 그 정도세요? 예. 잠깐 소개를 해주시면 안 되겠습니까? 뭐 그거까지도 알았어요. 아, 그러세요? 예. 아, 근데 오늘은 좀 다르게 구멍을 먼저 안 내시고 제품이 먼저 들어왔네요. 네. 왜 그러신 거예요? 옆에 측면으로 나가기 위해서 아, 옆면에 측면으로 나가는 걸로요? 늘 위로 올라가는데 네네. 이번엔 측면으로. 근데 왜 측면으로 나가는 거죠? 왜 위로 나가면 안 된대요? 건축주가 요구하는 대로 갑니다. 아, 또 구조상도 그렇고. 그럼 오늘 공사는 지금 보니까 지금 밖에 네. 지금 포크레인을 하고 있고 집이 완성이 안 됐는데 여기 집 뒤에 침이 다 들어와 있거든요? 이거 왜 그런 거예요? 저한테 물어봤어요. 제가 아, 그러세요? 알겠습니다. 네. 저 건축 여 전단 리모델링 하시고 직접 다 하시는 분, 건축주는 뭐 해주는 대로 산대요. 아, 그러세요? 정말 능력이 있는 분이에요. 아, 바깥 사장님이세요? 네. 저분이? 네. 건축하시는 대표. 아, 건축하시는 대표님 안녕하세요. 아까 사장 아닙니다. 네, 대표님 안녕하세요. 예? 네. 잠시 소개 좀 부탁드리겠습니다. 이 러브하우스에 대인지 벽난로를 초대해 주셨는데 어떤 계기가 돼서 소개를 해주셨나요? 제가 온 게 아니라 저분이 오셨어요. 아, 저분이요? 사모님이신데 굉장히 미인이신데 한번 가도 되겠습니까? 아니 그거 하면 안 되는데. 아, 죄송합니다. 원래 이 근접 촬영을 할 수밖에 없어요. 아니. 자, 어떻게 하다가 여기 벽난로, 대인지 벽난로를 선택하시게 되는지. 예, 건축 박람회 갔는데요. 네네. 디자인도 멋있고 네. 또 그 불을 지피는 게 굉장히 편리하게 돼 있어서 네. 그게 보였는데요. 이거다. 그래서 제가 이걸 했어요. 상태! 아니 상태! 그거를 있잖아! 반대로 생각을 하고 50에 50짜리를 대표님, 오늘 요거 시공에 대한 부분 난이도는 몇 점이죠? 만들어서 여기요? 네, 어떻습니까? 그거렇게 만드는 거예요. 건축주가 돈 많이 주면 시딱할 거고. 이렇게 해서 근데 난이도는 네. 집 구조에 맞도록끔 하기 때문에 저는 난이도하고는 크게 제가 갖고 있는 기술 최대한 해줄 수 있는 데까지는 합니다. 여기는 지금 아주 집을 이렇게 마당이나 정원이 굉장히 아름답잖아요. 양평. 네. 그러다 보니까 정원은 아직 없는데 정원 다 흙인데요? 앞에가 정원이잖아요. 지금. 그거 나무인데 나무잖아요. 나무 나무가 정원이지. 아, 뷰 자체를 전체적인 숲을 얘기하시는구나. 그러니까 역시. 저는 벽난로 놓으면 풍수 지지 세 가지를 늘 기억하거든요. 그 항상 말씀해 주시는 거 다시 한 번만 정리해 주시겠습니까? 네, 풍이라고 하는 거는 지붕 위의 바람, 그리고 계곡 바람, 수는 물이 더 새느냐 안 새느냐, 그리고 지리는 이 계곡이 있거든요. 전부 다 전원주택이 계곡인데 그 계곡 바람들이 다 미시령 바람이 제일 세고 우리나라에서. 아, 미시령 바람. 예, 예. 네. 그거는 뭐 웬만한 집 막 날아가잖아요. 그리고 이런데도 의외로 바람이 세요. 그런 바람들이 돌개 바람이 많이 불기 때문에 연통을 어떻게 넣을 건가 들어올 때게 그냥 막 그 연기만 빠지면 된다가 아니거든요. 평생 살면서 저를 안 찾도록 만드는 게 최고 중요합니다. 아, 네, 알겠습니다. 만약에 이거 잘못됐다 그러면 제가 영천에서 여기까지 와야 돼요. 여기에 전기선이 있죠. 예, 전기선 전등이 불안하잖아요. 예, 예. 화재는 나지 않지만 예. 그래서 그까지 소개가 어떤지 확인한 다음에 아, 어떤 네. 조치를 취해줘야 된다는 얘기. 아, 네. 아, 그렇군요. 예. 오늘은 이게 바뀐 거예요? 위치는 옆으로 나오는 게 그 위치가 맞는데 난로 위치로 가다 보니까 외부 등 네. 그게 간섭을 받아서 한 30cm 물린 거예요. 아, 또 저렇게 디테일하게 해주시는 거군요. 해야죠 당연히. 네. 밤하늘 별들 속에 숨겨진 빛 우리는 함께 빛난 모든 게 hit
춤처럼 펼쳐지는 이 순간 속에 멈출 수 없어 계속 춤을 춰 yeah 떨리는 심장 소리 boom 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 그때부터 네. 지금 CO2는 산 속에 있다 보니까 거의 없어요. 와 여러분 이게 이게 뭐냐면 탄소가 이 집에 얼마나 있는지 미세먼지 측정하고 미세먼지를 측정하고 그러는 기계인데 네. 이번에 환경공원 대상을 받으신 DNG 벽난로의 대표님은 집의 온도와 오염 정도와 그 다음에 탄소 배출 그 부분까지도 다 디테일하게 체크를 해주신다고 합니다. 대상 받으실만 하시죠? 지붕 위에 올라가야죠. 지붕 위에 이거 다 끝난 게 아니야. 담장도 싱크 위에 뜨거워서 예. 담장 좀 가온나 놓고 그 손에 놓고 어이 한 개고 두 개고 놓고 다녀. 그 지붕 위에 올라가서 저거를 고정시켜 주는 거예요? 네. 어려운 작업이네요. 다반사 있는 일이. 다반사예요. 이게 다반사가 아니고 꼭 아. 필요한 부분이.